경애하는 김성은 동지께서 강원도 안변군 오계리 일대의 태풍 피해 현장을 돌아보셨습니다. 조선노동당 총비서이시며 조선민주주의인민공화국 국무위원장이신 경애하는 김성은 동지께서 태풍 피해를 입은 강원도 안변군 오계리 일대를 돌아보시며 피해 복구 사업을 지도하셨습니다. 경애하는 김성은 동지께서는 현지에 도착하시어 김덕훈 동지, 조용원 동지, 박정천 동지, 리철만 동지, 주철규 동지로부터 태풍 피해 정령을 보고받으시었습니다. 최근 태풍 6호에 의한 폭우와 해일의 영향으로 강원도 일부 지역에서는 강하천 제방이 터지고 200여 정부의 농경지가 침수되는 피해가 발생했습니다. 경애하는 김성은 동지께서는 태풍 피해 발생 초기 즉시 당과 정부의 간부들이 현장에 내려가 피해 상황을 구체적으로 요에 장악하면서 복구 사업을 내밀도록 하시고 강원도 주둔 부대들의 필요한 역량을 긴급 이동 전개시켜 태풍 피해를 속히 가시기 위한 전투를 벌이도록 조치를 취하셨습니다. 경애하는 김성은 동지께서는 농경지 침수 피해 복구를 위한 사업에 신속히 진입하여 전투적 위력을 발휘하고 있는 인민군 부대들을 높이 평가하시면서 군대는 전쟁에서뿐만 아니라 재해 복구를 비롯한 돌발적인 비군사적 임무에도 능동적으로 대처하고 완벽하게 임무를 수행할 수 있어야 한다고, 그 어떤 위기 속에서도 인민의 생명 안전을 목숨으로 지키는 것은 우리 군대의 본분이고 절대 사명이라고 말씀하셨습니다. 경애하는 김성은 동지께서는 침수된 농경지를 빠른 시간 내에 복구하였으므로 얼마든지 피해 후과를 막을 수 있다고 하시면서 최대한 농작물을 보호하고 알곡 수확고에 영향이 미치지 않도록 시급히 영양관리 대책을 따라 세우는 것을 비롯하여 필요한 농업기술적 대책들을 세울 때 대하여 지시하셨습니다. 경애하는 김성은 동지께서는 안변군 오계리에서 200여 정보에 달하는 침수 피해를 입게 된 것은 전적으로 이 지역 농업지도기관들과 당 조직들의 심히 만성화되고 무책임한 사업 태도 때문이라고 지적하시면서 모든 부문 모든 단위들에서 해마다 자연재해가 들이닥치는 것을 기정사실화하고 피해 방지 대책과 위기 대응 능력을 강화하기 위한 결정적 대책들을 강구할 때 대하여 전당적으로 강하게 요구하고 해당 지시들을 포착하는 사업을 계속 진행하였지만 이곳 일꾼들은 국가적 조치에 둔감하고 아무러한 대책도 세우지 않은 결과 다른 지역들에 비해 많은 피해를 입는 후과를 초래했다고, 이번 계기에 다시 한번 자연재해 방지 능력을 갖추기 위한 국가적인 사업체계에 경종을 울려야 한다고 말씀하셨습니다. 그러시면서 모든 지역 모든 단위들에서 위험 개소들을 빨리 찾아 사전에 피해를 예방하기 위한 대책들을 강구할 때 대하여 강조하셨습니다. 중국 흑룡강성에서 최근 폭우로 큰 피해가 났습니다. 9일 성의 해당 기관들이 밝힌 데 의하면 지난 2일 이래 할빈과 목단강, 지치하르, 개소를 비롯한 여러 지역에서 폭우로 18만 7,493명이 긴급 소개되고 25만 8천여 헥타르의 농경지가 머수게 됐다고 합니다. 또한 2만 3,708칸의 산림방과 149개의 다리, 24만 2천 미터 구간의 로반이 파괴됐다고 합니다. 총 피해자 수는 37만 4,049명에 달한다고 합니다. 미얀마에서도 장마철 폭우로 해서 큰 물 피해가 발생했습니다. 11일 현재 이 나라의 5개 지역에서 큰 물로 도로와 살림집들이 물에 잠기고 5명이 목숨을 잃었다고 합니다. 또한 4만여 명이 집을 잃고 한지에 앉았다고 합니다. 최근 자연보호 연구사들이 해리소의 마리수를 늘려 생태 환경을 보호하기 위한 사업에 힘을 넣고 있습니다.
일반적으로 해리서들은 작은 강이나 강의 지류 주변에서 무리지어 살면서 나무 가지와 흙, 돌로 뚝을 쌓아 무릉댕이를 만들어 놓고 사는 습성이 있는데, 이것은 다른 야생 동물들의 피난처로 되고 있으며 해리서들이 만든 온재는 물을 깨끗이 정화시킬 뿐 아니라 큰 물 피해를 방지하는 데서도 매우 효과적이라고 합니다. 지금 여러 나라의 야생동물 보호단체에서는 해리서를 보호하기 위한 조치들을 취하고 야생 상태에서 해리서를 많이 번식시키기 위한 연구 사업을 진행하고 있다고 합니다. 국제축구연맹 2023년 여자 월드컵 경기대회 준결승 경기 소식입니다. 먼저 잉글랜드 팀과 콜롬비아 팀 사이 경기입니다. 경기는 12일 오스트랄리아의 시드니에서 진행됐습니다. 16강자전에서 잉글랜드 팀은 나이제리아 팀을 4대2로, 콜롬비아 팀은 조메이카 팀을 1대0으로 이기고 준결승 경기에 올라왔습니다. 경기 시간 44분경 콜롬비아 팀에서 10번 선수가 먼저 득점하는 데 성공했습니다. 전반전 추가 시간에 이번에는 잉글랜드 팀에서 11번 선수가 동점골을 기록했습니다. 그 후 경기 시간 63분경 잉글랜드 팀에서 23번 선수가 또 한 골을 넣었습니다. 결국 경기에서는 잉글랜드 팀이 2대1로 콜롬비아 팀을 이기고 준결승 경기에 진출하게 됐습니다. 계속해서 오스트랄리아 팀과 프랑스 팀 사이 경기입니다. 경기는 12일 오스트랄리아의 브리스베인에서 진행됐습니다. 오스트랄리아 팀은 16강자전에서 단마르크 팀을 2대0으로 이기고 준결승 경기에 올라왔습니다. 한편 프랑스 팀은 마로코 팀을 4대0으로 이기고 준결승 경기에 진출했습니다. 두 팀은 전반전과 후반전에 이어 연장전까지 치루었지만 득점이 나지 않아 11m 승부차기를 진행했습니다. 양 팀에서 각각 10명의 선수들이 출전해서 1진 1퇴를 거듭하던 끝에 11m 승부차기에서는 오스트랄리아 팀이 7대6으로 프랑스 팀을 이기고 준결승 경기에 진출하게 되었습니다. 오스트랄리아 팀은 16일 잉글랜드 팀과 준결승 경기를 하게 됩니다. 보도를 마칩니다. 날씨를 알려드리겠습니다. 오늘 저기압골의 영향으로 전반적 지역에 구름이 많이 끼면서 소이아를 위주로 해서 대부분 지역에서 비가 내렸습니다. 평안북도와 황해남도의 일부 지역, 그리고 남포에선 폭우가 내렸는데 특히 정주에서는 폭우를 통발한 100mm의 많은 비가 내렸습니다. 17시까지 정합된 전국 평균 강수량은 14mm 정도인데 더블로 보면은 남포시에서 50mm 이상의 비교적 많은 비가 내렸고 평양시와 평안남북도, 황해남도에선 20mm 이상의 비가 내렸습니다. 오늘 평양의 낮 최고 기온은 26도로서 평균과 어제보다 4도 낮았습니다. 아침 최저 기온은 24도였습니다. 오늘 밤에 고기압의 영향으로 황해북도와 강원도의 일부 지역, 개성시에서 주로 개이고 그 밖의 지역은 대체로 흐려서 평안남도와 함경남도의 일부 지역에서 산발적으로 약간의 비가 내리겠습니다.
내일은 약한 고기압과 습한 바다 공기의 영향을 받겠습니다. 그래서 량강도와 함경남북도, 강원도 바다까지요, 라선시에서 대체로 흐려서 여러 지역에서 산발적으로 비가 내리고 황해남북도 남부와 강원도 내륙의 여러 지역, 개성시에선 주로 개겠습니다. 그리고 소해안과 평안북도 내륙, 자강도의 일부 지역에서 불안정한 대기 영향으로 해서 오후와 밤 사이에 한때 비가 내리고 그 밖의 지역은 흐렸다가 개겠습니다. 황해남북도와 자강도, 강원도 내륙의 일부 지역에선 새벽과 오전 사이에 안개가 낄 것으로 보고 있습니다. 농업 부문에서는 태풍 6호의 영향으로 침수됐던 논들에서 피해를 최소화하기 위한 철저한 대책을 세워야 할 것입니다. 물에 잠겼던 논들에서 시급히 물을 뽑고 여러 가지 병이 발생하지 않도록 살균제를 분무해주는 등 생육에 지장이 없도록 해당한 대책을 세워주기 바랍니다. 내일 아침 기온이 제일 낮은 지방은 백두산으로서 10도 정도겠습니다. 낮 기온이 제일 높아질 지방은 안악지방으로서 34도 정도로 예견됩니다. 그럼 지방별 날씨를 알려드리겠습니다. 평양시 남동풍이 3 내지 6m로 불고 아침까지 대체로 흐렸다가 오전부터 주로 개겠으나 저녁 한때 일부 지역에서 약간의 비가 내리겠습니다. 내일 아침 최저 기온은 23도, 내일 낮 최고 기온은 32도 정도로 예견됩니다. 백두산 미령 남동풍이 3 내지 6m로 불고 대체로 흐려서 오후와 밤 한때 비가 내리겠습니다. 해산시 남동풍이 3 내지 6m로 불고 대체로 흐려서 오후와 밤 한때 비가 내리겠습니다. 강계시 남동풍이 3 내지 6m로 불고 아침까지 대체로 흐렸다가 오전부터 주로 개겠으나 오후 한때 비가 내리겠습니다. 총진시 북동풍이 3 내지 6m로 불고 대체로 흐려서 오전과 밤 한때 비가 내리겠습니다. 함흥시 북동풍이 3 내지 6m로 불고 대체로 흐려서 오후 한때 비가 내리겠습니다. 운산시 북동풍이 3 내지 6m로 불고 새벽부터 때때로 비가 내린 후 오후부터 대체로 흐리겠습니다. 신의주시 남동풍이 3 내지 6m로 불고 아침까지 흐렸다가 오전부터 개겠으나 오후 한때 흐리겠습니다. 평송시 남동풍이 3 내지 6m로 불고 새벽과 아침에 대체로 흐렸다가 오전부터 개겠으나 오후 한때 흐리겠습니다. 사리온시 남동풍이 3 내지 6m로 불고 아침까지 대체로 흐렸다가 오전부터 주로 개겠으나 오후 한때 비가 내리겠습니다. 해주시 남동풍이 3 내지 6m로 불고 아침까지 대체로 흐렸다가 오전부터 개겠으나 저녁 한때 흐리겠습니다. 개성시 남동풍이 3 내지 6m로 불고 개겠으나 오전과 오후 한때 흐리겠습니다. 내일 조선동해에서는 북동풍이 7 내지 10m로 불고 물결은 0.5 내지 2m로 일겠으며 때때로 비가 내리겠습니다. 조선 소해에서는 남동풍이 4 내지 7m로 불고 물결은 0.5 내지 1m로 일겠으며 비가 내린 후 흐리겠습니다. 모레 조선동해에서는 북동풍이 7 내지 10m로 불고 물결은 0.5 내지 2m로 일겠습니다. 조선 소해에서는 북동풍이 4 내지 7m로 불고 물결은 0.5 내지 1m로 일겠습니다. 계속해서 8월 16일부터 18일까지 예견되는 날씨를 알려드리겠습니다. 16일이 저기압골과 습한 바다 공기의 영향을 받아서 북부 지역과 중부 내륙의 여러 지역에서 비가 내리겠습니다. 17일과 18일에는 불안정한 대기의 영향으로 해서 북부의 일부 지역에서 비가 내리고 그 밖의 지역은 고기압의 영향으로 주로 개겠습니다. 그리고 내륙의 일부 지역에서 안개가 낄 것으로 예견됩니다. 이 기간에 전국 일평균 기온은 평년보다 높겠고 특히 18일에 서해안과 내륙의 일부 지역에서 폭염이 나타날 것으로 보고 있습니다. 때문에 농업 부문을 비롯한 인민경제 모든 부문에선 폭염에 의한 피해가 없도록 철저한 대책을 세워야 할 것입니다. 그럼 이 기간 예견되는 지방별 날씨를 보시겠습니다.